จังหวัดตะพอลจังนะยังรงจำตัวสนาต่างออกนี่จำมือตาบ่าพนมมวยนี้มันอาจมีคลาปีนุตีบ่ากาตักประบันไทยการในชานลางไงเราโฮตดอลบ่าบุญเลียนประมัยแซนเดียสมาดังมวยปอนปีโดยดอลลาร์สหรัฐอเมริกาบ่าแล้วยังมาตัวสนาบ่าการประกวดอันดับประเลียนคู่พิเศษกาดเวียงกลาก้าวมังกรกระห้องเมืองสกุลมังกรเขียวเจนีนา So ladies and gentlemen, this is the La Million Competition Match Final Round between Yedina and Mueang Sukhoi. Bonus of this match is $1,200. បាទហើយមកទស្សនាជាបន្តអរគុណដល់ឧបត្ថម្ភនៅក្នុងកម្មវិធីផងដែរបាទស្រាបៀកម្ពុជារូបរាងប្រាក់ដូចជាឆ្អាញ់ចាអីយយបាទទឹកប្រាក់ $1,200 ដុល្លារអ្នកណាជាម្ចាស់នៅទឹកប្រាក់រង្វាន់នេះបាទគេថាប្រុសមួយមិនអាចមានខ្លាពីរបាននោះទេលោកបន្ថាបាទចាំមើលតើមឿងសុខុយឬក៏យេនីណាតែជាអ្នកក្រងជើងឯងសម្រាប់សប្តាហ៍ទី28នេះបាទពីស្ថានីយ៍ទូទោសអនវូជ្រីទីវីបាទកណ្ដាប់ដៃនឹងជើងរបស់គេកីឡាករពីរនេះគឺប្រហែលអត់បាននោះទេបាទអូយបាទបាទធ្វើឲ្យសុខុយនេះគឺដួលទាំងចំហបាទតែក្រៅមកវិញយ៉ាងភាពអត់អាចខ្លះហ្នឹងណាបាទប្រហែលអត់បានទេទេទាំងសុខុយនិងយេនីណាអាកាត់មួយចាក់ជើងជាប់ពីរបាទយេនីណាត្រូវអត់កើតទេបាទឡើងមកនេះគឺឡើងយកប្រាក់លៀនណាមិនឡើងមកវាយយកស្មើនោះទេបាទអូយបងប្អូនយើងដែលកំពុងតែទស្សនាតាមរយៈ Facebook អាចខមមិនលេងលេងមើលតើយេនីណាឬក៏មឿងសុហុតដែលជាអ្នកទទួលបានជ័យជម្នះក្រងជើងឯងប្រាក់លៀនសម្រាប់សប្តាហ៍ទី28នេះណាបាទអរគុណហើយជួយស្វាគមន៍អ្នកមួយផងបាទច្រត់អីស្អីរបស់យេនីណាហ្នឹងកំឡុងគេធ្វើឲ្យមឿងសុហុតប៉ាវតែម្ដងលោកមួយម៉ាត់មួយរបស់យេនីណាអូយអូយឆ្ងាញ់ឆ្ងាញ់មែនមែនលឿនលឿនណាបាទសត្វតែជាអ្នកជើងខ្លាំងហីលោកខៅវាយដល់ទេពីមឿងសុហុចបាទប្រហែលបានទេបាទលោកម៉ាទីនបាទប្រហែលវេលាកោទាំងពីរនេះអឺយេនីណានេះគឺបាទកាលពីមុនហ្នឹងគាត់ធ្លាប់ប្រកួតម្ដងឬមកហើយបាទជាមួយនឹងបាទសុហុចបាទបន្តឥឡូវនេះចាំមើលតើអ្នកណាបានជ័យជំនះចាប់កាច់របស់នេះណាអុយបាទកំឡុងខ្លាំងណាស់អាស្រីមិនចាញ់ចេញអូយក្រុមសៃមិនបោះមិនបោះទេបាទមិនសំសំចាយមិនទុកផ្សែងនោះទេបាទវាយមិនសងវិញលឿនដំរីថ្វាយផ្កាបាទមកឆ្ងាញ់របស់មឿនសុខុយបាទខៅស្បៃស្រារបស់សុខុយបាទឌីណានេះក៏មិនធម្មតាសុខុយក៏មិនធម្មតាដែរបាត់ពិសោធន៍នៃការប្រកួតរបស់គេសោះតែគេណាក្រាក់ក្រែលហើយបាទបងប្អូនយើងទស្សនាកុំប្រិចភ្នែកសោះណាអាចចូលកន្លែងណាមកដៃសន្លប់ដោយយើងបានមើលតោះបាទអូយចាំកាច់របស់នេះណាទួលទៅនេះហើយតែនេះ3នាទីបានកន្លងផុតទៅហើយបាទសុខុចហ្នឹងតាមប្រមោមរបស់គេក្រហមឆេះបាទជានារីនារីកំមុំកំមុំទៀតហ៎បាទមករយៈចុងក្រោយនេះគឺប្រពន្ធបាទលោកសុខុចបាទប្រកាសជាបាទអស់ក្រែមច្រើនក្រែមសាប្តីលួយលៀបបាទប្រកួតជាប់រាល់សប្តាហ៍ហើយជានេះរាល់សប្តាហ៍បាទជានេះរាល់សប្តាហ៍ដល់ខ្សែស្នាមក្រែមស្នាមក្រែមប្រមោមាត់ប្រពន្ធរបស់គាត់ក៏មិនដឹងដែរនេះបាទថ្ងៃនេះប៉ះជាមួយនឹងយេនីណាជំរះបញ្ជីចាស់លួនមែនដែរណាកណ្ដាប់ដៃរបស់សុខុយអ្នកណាជាម្ចាស់ប្រាក់លៀនបាទយេនីណាក៏មិនណយដែរបាទសងបីលួនលួនយ៉ាចូលរបស់សុខុយបង្គោលក្រហមខាស្វេងស្រាប់លូមួយរបស់យេនីណាដរិចដរិចខោវាយធំទឹកមួយរបស់សុខុយចេញត្រានបោះទីណាអូយអូយកាប់មួយរបស់សុខចាក់ទុករបស់នេះណាកំឡុងនៃថាទុករបស់គេពុតជាធ្ងន់មែនតើណាជើងរបស់យេនីណាស្វត្តហើយបាទអូយលោកស្វៃស្រានកាប់មួយរបស់សុខជង្គង់ជង្គង់អាលោកអាយ៉ាក្តាលចាប់បំបាយទៅហើយបាទអីដែរនេះអាស្រីស្អាតប្រហែលជាភរិយារបស់សុខមើលទៅលោកវថាបាទស្នាមដូចជាចង់យំបន្តិចអីបន្តិចមែនស្អីមករបស់គាត់ណាបាទបាទអត់ស្វាមអីហ៎
บาดแกล้อมตรอทางบาดบาดเพรียร์บาดเยนดีน่าเยนดีน่าเด้บาดบาดย้ำดังต่อจะมาได้กว่าชีสไลจิบัวประเบิดตุ๊ดสนิกจุนฟองบาดมันอันยัดอัดตุ๊ดสนิกจุนโจตุ๊ดสนาตีบาดมีแต่กรมปากกางเงียบใจกันตีบาดโดยเชียร์กีฬาก็อาจมีเพรียร์มามารุกเล่นแต่เจ็ดแต่บาดไม่มารุกนั่นบาดมารุกนั่นคือมาบาดนี่คือเปียมากาเปียบาดทำไปยังบาดโจรวมบาดกาเปียสกปรกเพียบอย่างอ่อนขี้บาดบาปีเมโรคเรียลตบาดบาโควิดตับประบุนอากอคนบาตะดอประมกเรียรอบทับิบากัมพูชีสำหรับดิจิวันเซนบาดแต่อันยานเอาบาสังเวียนบาประดาวตุนกมาในตูเตียงประติงกระโดยจิคังกระสุสุขาพิบาลในมีนยุทธเนียการในขนมกากาปีดีโควิดตับประบุนในขนมเปไปฉบอนนี่คือกัมพูชีอากรุบกรองบานบาโดยชนะหายตืบมีนสังเวียนคนกมาบาจูนรอตุสในกระจนบานตูสนาคือเรื่องรอสัปดาห์แบบนี้บาไอ้เราบอลบอลเยอะกับมันมือจะสลับหรือกับมันสลับนะเอ้ยป่ากูนี่มันทอมมันได้นะตอนตะพระเราโคตรตะน้องหมุนบอลปีโดยเวลาสารรำเลยเนาะป่าไม่ในทีเชียงชมกระไรสำหรับการประกวดตะพระรางวัลมวยบอลปีโดยเวลามันเองปานตะเลกีฬากรุ๊ปนาหรือมวยก็มันปานเตียงปีขอจีกงโลกอัญญากราจะมาบายจะให้ป่ามือเธอกำลังเป่งๆกลวนบามันสลบไม่ได้สมาบาเลี้ยงขันในครั้งการไปกดมาไว้มันอาจเปลี่ยนปันตุบ้านนั่นเองโยนในกระลาก็โจมใจในครั้งในตีนามวยบาแดงยอมบัตรแลมดอกคนตอนนี้อุปถัมภ์ในครั้งการบันทีฟองได้บาตราบีกาไอ้โอ้ยดูเรียบร้อยดูเยือกงานยาจ้าโจมใหญ่ระบอบาตีนามันไม่สบายคือจ้องงากรอยจับไก่ระบอนี่นะกัดมันเต้าสมคุณเรากำลังไปนั่นแหละอะไรยมาดูสนาเชียวมาต่อเตี้ยป่าเย็นดีนะบังคูเขียวมึงสะพอยบังคูกระห้องกลับจะเหมือนสนามเต้ามายมโดนกระตันไปเลยเจ๋งเต้ามาลูกอัญญากระดาษแจ้งผมไว้ได้เด็ดที่จะได้ดมก้อยกะลาโก้เราจะมีกำลังในการตัดจัดประยุทธ์จะมือเต้านะอาจจะดูบ้านจับไก่จะบอลนี่นะมาเมื่อเดือนแต่ปีนี้กำลังโดยเป็นตอนทองทอยนานาเหมือนเดิมปุ่นเจอคลังปากคลังแม่นะบ้านเนี้ยแต่ปีนี้คือบ่อยเจียงผิดเพี้ยแต่ตันตานางบาดเกลียวไว้ลงมาเดินบ้าแกอาธาเชียร์บาดเชื่องไอในขนมบาดประเทศกัมพูชีประเภทตุ่มงนหกสิบไปกิโลกรัมปรามรอยบ้าอุ้ยอุ้ยตั้งแต่เนี้ยคลังประจำประเภทกิโลนี่ลุ้นเหมือนเดิมบ้าตั้งแต่ใดที่จังมองผู้บูได้มั้งบ้าพอสักที่บอลบอลยังมาบรรทุกสนามต่อสิเดียวจริงด้วยป่ะแต่เจ้าระบอดีนะแต่เจ้าระบอเมืองสกุลไปแล้วนี่บ่าววินิตีก็จะได้รับการไล่ซ้อมมูลนิติเชียงเกียร์ข่าวช่วยสนามระบอสกุลจับเฉลิงเจ้าเฉลิงมาลงอัญญากระดาษจับประมาณจะให้แต่เจ้าระบอเย็นนี่นะแต่เจ้าระบอสกุลข่าวมวยบอลจะโกนบอลดีนะจับกัดดุลเต๋อเอ้ยป่ะมึงสกุลรอกลายเทคนิคเกดีนาโรกลายเป็นในเด็กเดียวเออมุดเอ็กลาก็ไต่คู่ระบอกล้วนนั่งจ้องใจขนมในตีนามวยตอนแต่โดยที่มันเต่ามารู้จับเกรงเมากูกำลังเอาไปเรียงเรียงล้วนมาแล้วได้ลอยยากระดาปลาทับไฟกระโดดได้ไรผัวในตีจะอ่อยนั่งสอลปีในตีจ้องคลายไอราคาช่วยสร้างมันบอดีนะอุ้ยมาจับกันจะบอดีนะเต่าจะได้มาประมาณตุจัสนิกจนอะไรนี่วินาทีก็จะได้รับก้อนเลยมึงสกุลกับพวกมันจับจับจิ้งจกบอดีนะข่าวมวยมึงช่วยสารบอดีนะอย่าอย่าระบาดสดกับตอนประจานประจึงระบาดโดยตามโจช่วยสารจับกันเต่าจะได้บอดจะโกงลูกอัญญากราจะประปายจะหายป่ามือเต๋อป่าจีมันสลอดดูดีป่าจังตักปลาทั้งป่าจีอัดมาเลยแต่ตัวรบเยอะดีนะอย่าเต๋ออย่ามาเอาวินดีจ้องตรอยกับจุดจอดลูกไฟตรารบเยอะดีนะปุ่นปุ่นกอดกับมวยรบเมืองสะหุยให้เลยเมืองสะหุยโอ้เนตีเจ้าหายโอ้ยโอ้ยเลือดปีกกระไรป่าปริมาตุตาสนิกจนปอดจุจุจัดแมนเทนอัมบันไม่ในปรำบุญในตีก็ลองเตอร์ป่าเรายังมาตัวสนารูปเพียบยืดยืดบันมันนี่
กรอเซมวยระบสโคยลูกงูเมาบรรยบดีนาเลื่อนเลื่อนนี่เต่าเฉยสระระบสโคยขาวมวยจุกมวยเตี้ยแต่โจมันจำเป็นอยู่ดีบ่าเฉยสระระบดีนาซองเวนบ่าเถาะตบระบดีนาบ่าเศร้าสลายกีฬาก็นักคลังพันนักคลังเนื้อตามันมีนักเจอตัวเจออยู่เนี่ยบ่าเฉยสระเต่าเมาดูจิมันจำเป็นประมาณอยู่ดีบ่ากิจเลื่อนเลื่อนในคืนนี้นะบ่านี่ช่วยสระบอดีนะตรวจกับกราบบอมกสุขุยกลายนี่อะไรนี่บ่ากระสมประกาศจูนนรัตพลบ่าจูนดอลกีฬากอแตงปีแต่มาดองบ่าสำหรับกู้ไอประจำสัปดาห์ได้จะกู้ดันดามประเลียนในขนมสัปดาห์ที่มาไปประใบนี้ระเวียงกีฬากอมื่นสุขุยหนึ่งเจนดีแน่กู้นี้รัตพลSmaganiya! Ladies and gentlemen, the result of final round million competition made between Yedina and Moon Sokhoj now is strong. Ban, Jang Min Daida, Nya Tang Pi. Mr. Moon Sokhoj and Mr. Hak Sokhoj will give him bonus 2,400,000 riel.Ban.อ่ะคุณบ้านจังสมคังแน่มุนกับบ้านบ้านจังบ้านมาเนี่ยมุยบ้านคือกรมตอนอาจะแน่นขนาดมีระบ้านมาเนี่ยมุยบ้านจังนี่คือจิตตกพระรงวันในจิการเลยตะเจิดจูนตลอดเกลากอระบาดจึงได้กอดมันบ้านบาดจมุยหนึ่งพระบาดจึงไอพระเลียนนุติแต่นี่คือจิตตกพระรงวันเลยตะเจิดคือจำนวนบ่าปีเลียนบุญแสนเรียลเมื่อสักหอยกอดตัวบานปีเลียนบุญแสนเรียลโดยคณีสำหรับการประกวดเรื่องนี้ในสังเวียนมาไฟแคนเบอร์เรีย So now ladies and gentlemen before end of the program we would like to say thank you to ladies and gentlemen and all our supporters who are watching by town full HD TV in Cambodia and around the world for watch until the beginning to the end see you next week